อ่ะ ก็ขอเจ้าว่าเจริญศีลเจริญพร มันรู้จักเรื่องการพินิจพิจารณาในเรื่องละกับเรื่องเว้นนั่นล่ะ เพิ่นละสัพพปาปัสสะอกะระณัง ที่เพิ่นเว้าไว้ เฮาว่าการละเว้นชั่วนี่ก็คือเว้นจากการทำชั่วนั่นน่ะ การพูดคิดนั่นน่ะ ทำพูดคิดพิจารณา เพื่อบ่ให้เกิดความเดือดร้อน คือเว้าซื่อๆ ว่า คันทางกายจั่งซี้ เฮาก็ดังไฟกองหนึ่งแม่นบ่ล่ะ ทางความเว้าเฮาก็ดังอีกกองหนึ่ง ทางใจอีกกองหนึ่ง ก็ ว้าย มันบ่เป็นตาอยู่แล้วบัดนี้ หนห้วย จักหน่อยก็หาเรื่องใส่หมู่พร้อม แล้วว่าแม่นหนใส่เจ้าของแล้วออกฮ้อน คือนั่งผิงไฟเนาะ ยากหลาย คือพ้อยามมันหมกในมะขามเนาะ อากาศสิเย็นๆ แหน่จักหน่อย หมกในมะขามจี่กับปั้นข้าวจี่ไว้หั่นตั๊ว ก็เฮ็ดฝึกเอานั่นล่ะยาย ฝึกฮู้จักละ ฮู้จักเว้น คำว่าละก็ตัวหนึ่ง คำว่าเว้นก็ตัวหนึ่ง สิ่งที่ควรละก็ละ สิ่งที่ควรเว้นก็คือเว้น เว้นนี่หนีห่าง เว้นแล้วก็บ่กลับไปเฮ็ดอีกจักครั้งหนึ่งอะนะ เซามันแล้วนั่นน่ะ คือฮู้จักฮอดใจมันแล้วก็เข้าสู่ทางสงบเฮา เฮ็ดสงบทางกายทางวาจาเฮานี่ มีความเป็นผู้ที่ระงับ เป็นผู้ที่เยือกเย็น เป็นผู้ที่วางศาสตราวุธต่างๆ นั่นน่ะ บ่เฮ็ด บ่ฆ่า บ่ก่อเวร บ่สร้างภัยกับผู้ใด บ่ให้ใจมันพยศ บ่ให้มือมันไปกับความคิด มือกับตีน อย่าดื้อตีนดื้อมือ เพิ่นว่า คือจั่งผู้เฒ่าเพิ่นสอนดีเด้เนาะ อย่าไปหาดื้อตีนดื้อมือเด้อ เพิ่นว่าไปหั้นมานี่ ระมัดระวัง ซั่นแหล้ว แม่นหมดนั่นน่ะ ขึ้นเฮือนขึ้นซานเพิ่น เป็นนั่งเว้ากับลูกสาวเพิ่นคือกันน่ะ อย่าดื้อขืน ปรับไหม ถืกปรับถืกไหมเด้ ไปหาเว้า เอาปาก ปากก็เว้ามันๆ เพิ่นสอนไปนั่นดอก แล้วก็เบิ่งแล้วก็เฮาพินิจพิจารณาอีกตัวหนึ่งก็คือการภาวนา ก็คือความสงบเราบ่พอ แล้วก็เฮาก็เบิ่งให้มันเห็นภัยนำ เห็นความบ่เที่ยง หลักๆ ก็คือให้เฮาเห็น พยายามเห็นว่าภัยที่เฮามีนี่คือภัยทุกอย่างนั่นแหละ มันเริ่มมาจากชาตินี่เนาะ ชาตินี่ คันเฮาเกิดมาน่ะ หอบมาหมดเอาโลด แม่นบ่ เพราะว่าผู้ใดเกิดมาก็มีแต่ทุกข์หมดนั่นนะ ฮ้อง บ่มีผู้ใดเกิดมาแล้วฮ้องหัวฮ่าๆ ดอก แม่น อันนั้นอันนี้ เฮาก็ภัยแห่งชาติแห่งความเกิดนี่แหละ คันว่าเกิดน่ะ เฮาก็ คันว่าตายดับนอนนำแนวบัดซังหมู่เด้บัดนี้ เพราะมันฟังศัพท์ภาษาบ่ค่อยเข้าใจเนาะ แต่ว่าเกิดแต่ความคิดนี่ก็พอแฮงแล้วเด้ คันคิดดีก็พอได้นั่งยิ้มนำมัน แต่คันเฮาคิดบ่ดีก็พอได้ไห้นำมัน มันก็วนไปเวียนมานั่นล่ะ แต่เพิ่นบอกว่าให้เฮาเห็นภัยในสิ่งหมู่นี้ ภัยหนึ่งความเกิด แม้แต่ความเกิดในความเรื่องความคิดคือกัน แต่ว่าอีกภัยตัวหนึ่งก็คือภัยแห่งความชรา ตัวนี้แฮ่งเห็นยากเด้ยาย แต่ขนาดเป็นอยู่นี่ นั่งโอดนั่งโอยนะ ลุก นั่งก็โอย ลุกก็โอยอยู่นี่แหม เอ้า คือสิเข้าใจ เข้าใจยากๆ เด้ ภัยแห่งความชรานี่ ความชรา ความค่ำคล้าที่เฮาใช้ชีวิตมาโดนแล้วเนาะ ภัยพวกหมู่นี้ ประสบพบเหตุอยู่จั่งซี้ เฮาเห็นภัยเรื่องพวกหมู่นี้ มันก็เฒ่าทุกลมหายใจเข้าออกหั่นน่ะ เว้าความแม่น คันเฮาเบิ่ง ถ้าว่าตัวนี้มันเป็นภัยแล้วก็เป็นเรื่องที่อยู่กับเฮามาตลอด แล้วก็เป็นสิ่งที่มันบ่เที่ยง ภัยต่อมาคือภัยพยาธิ ภัยแห่งความเจ็บความไข้นี่ล่ะ อันนี้แหละคันบ่ฝึกไว้นี่แย่ตัวนี้ เฮาคันบ่ฝึก เวลามันเป็นมาบาดนี้ มีแต่อยากเซา โอ้ย บ่ว่าพระว่าโยมเด้อ มันบีบมันคั้นกว่าสิทำใจให้มัน แม่มันเถอะเด้อ ว่าซั่นดอก เป็นก็เอาน่ะนะ มันเห็นยากอยู่เด้ กว่าที่บอกมันได้ กว่าที่เตือนมันได้หมู่นี้เนาะ ต้องฝึก พยายามฝึกให้มันเป็นนั่นน่ะ คันฝึกเป็นแล้วก็เข้าใจซั่นล่ะ เพราะมันปันกันบ่ได้ โอ้ย เอาอันความเจ็บความไข้ปันหนีเนี่ย ว่าไปบ่เป็นเนาะ ว่าได้อยู่ดอก มันบ่ไปนำ แล้วก็ภัยอันสุดท้ายก็คือภัยเรื่องความตายนั่นน่ะ มรณะ สุดท้ายแล้ว แต่ว่ามันตายแล้วมันก็บ่ได้ มันบ่ตายแล้วมันบ่ได้ตายเลยน่ะนะ มันบ่ได้ตายมิดซีดีน่ะนะ ตายแล้วมันก็ไปเกิดใหม่ คนเฮา คือความคิดเฮานั่นล่ะ คือความคิดของใจของเฮานั่นน่ะ ก็ไปเกิดในนั่นน่ะนี่ เดี๋ยวความคิดเฮาก็ไปเกิดเรื่องนั้น เกิดเรื่องนี้คือกันน่ะ นั่นน่ะ มันจั่งวนไปเป็นวงกลม ไปหาชาติคือเก่าน่ะ ไปหาชาตินั่นนะ เฮ็ดหมุนไปเวียนมาอยู่พอปานนี้ล่ะ ความคิด เฮาก็มาฝึกเป็นวัตรปฏิบัติเฮาเนี่ยล่ะ มาทานศีลภาวนาให้เขาล่ะ นั่งเฮ็ดวนไปเวียนมา นี่แหละเพิ่นเอิ้นว่าการพินิจพิจารณาในเรื่องของกายเวทนาจิตธรรมน่ะนะ เฮ็ดสติปัฏฐานสี่อยู่บ่เซา ฝึกหัดพัฒนาด้วยอิริยาบถ ด้วยยืน เดิน นั่ง นอนนั่นน่ะ เฮ็ดสติปัฏฐานมันเป็นเส้นทางลัด เส้นนี้ฝึกเอา หัดเอา เฮ็ดคันเฮาฮู้จักเรื่องโลก เรื่องโลกเฮานี่ล่ะ เบิ่ง สงสัยธรรมะให้เบิ่งกาย เพิ่นว่า เบิ่งง่าย เข้าใจ เบิ่งว่ามันเป็นจั่งซี้ โดยเฉพาะภัยแห่งความแก่นี่แหละ เบิ่งให้มันออก แล้วมันรักษา มันบ่มียารักษาดอกจากธรรมะแหม แม่นบ่ หมอสิเก่งปานใดก็หายาตัวนี้ รักษาตัวนี้ยากอีหลี มันบ่ได้ แต่ขนาดว่าเฮ็ดให้อ่อนวัยเพิ่นว่าเด้ คิดตั๋วกันซื่อๆดอก หาแต่เรื่องเสียเงินซื่อๆดอก อัน โอ้ย คันได้ 60 ดอกก็แล้วเท่านั้นล่ะคน ไอ้ตอน 50 นี่มันยังตึงๆอยู่นี่ 50 บางคนก็ยังงามอยู่ ผู้ลางคนก็ 40 นี่ก็เริ่มเบิดแล้วนะนะ แต่ผู้ลางคนนี่ 50 กว่านี่ 55 ถึง 60 น่ะ พอเริ่ม 60 ก็เริ่มไปแล้วบัดนี้ โอ้ย เอาเข็มเย็บไว้มันก็บ่อยากอยู่เด้เนาะ ตึงไว้ ดึงไว้ หย่อนปานใดมันก็หย่อน ดึงไว้จั่งใดมันก็คือเก่ามันน่ะ ของมันเป็นจั่งซั้นเนาะ เป็นภัยอันยิ่งใหญ่นี่ ภัยความแก่ ความชรานี่ แล้วก็อยู่กับเฮาหลายปีซ่ำนี่ คันว่าความแม่น อยู่ก็ค่อยๆเบิ่งเอานั่นล่ะ ค่อยเบิ่งพินิจพิจารณา ขอโมทนาบุญนำ พอได้ข้อคิดมื้อละเล็กมื้อละน้อยไป